내일은 우산 대신 두꺼운 코트를 챙기셔야겠습니다. 찬바람이 불면서 기온이 크게 떨어질 텐데요. 서울은 내일 아침 영하 1도로 많이 춥겠습니다. 바람까지 강해서 체감 온도는 더 낮겠는데요. 그중 서해안과 제주도는 강풍주의보가 내려졌습니다. 바람으로 인한 피해 없도록 대비를 잘 하셔야겠습니다. 바다의 물결도 상당히 높게 일겠습니다. 내일 최저 기온 살펴보시면 대전이 0도, 대구는 2도에서 시작하겠고요. 한낮 기온은 서울이 8도, 강릉 12도, 대구는 11도까지 오르겠습니다. 아침보다는 기온이 크게 오르지만 여전히 쌀쌀하게 느껴지겠습니다. 추위는 모레 낮부터 풀립니다만 이후에도 기온이 들쭉날쭉하겠습니다. 이럴 때 면역이 떨어지지 않도록 건강 잘 챙기시기 바랍니다. 날씨였습니다.